안녕하세요 여러분. World Best Solution 220에 다시 오신 것을 환영합니다. 오늘 영상에서는 Roblox의 최신 독점 코드인 99 Night in the Forest를 자세히 살펴보겠습니다. 하지만 보상에 대해 이야기하기 전에 꼭 알아두셔야 할 중요한 사항이 있습니다. 이 영상에는 숨겨진 비밀 코드가 하나 있습니다. 그리고 저를 믿으세요. 이 숨겨진 코드는 대부분의 플레이어들이 존재조차 모르는 보상을 제공합니다. 그러니 건너뛰지 마세요. 그렇지 않으면 가장 중요한 부분을 놓칠 수 있습니다. 99 Night in the Forest를 플레이하거나 새로운 코드를 받고 싶다면 지금 바로 채널을 구독하세요. 새로운 코드가 나오는 즉시 업로드하므로 항상 다른 사람들보다 한 발 앞서 나갈 수 있습니다. 오늘 영상에 나오는 모든 코드는 새로운 코드이며 일부 코드는 매우 제한된 기간 동안만 사용할 수 있습니다. 따라서 주의해서 시청해야 합니다. 영상을 건너뛰면 코드를 활성화할 정확한 순간을 놓칠 수 있습니다. 많은 플레이어들이 어떤 코드가 활성화되어 있고 어떤 코드가 이미 만료되었는지 아직 모르고 있습니다. 하지만 걱정하지 마세요. 이 영상을 끝까지 보시면 모든 것을 명확하게 알게 됐을 거예요. 그리고 기억하세요. 숨겨진 코드는 언제든 나타날 수 있습니다. 발견하기는 조금 어렵지만 찾으셨다면 아래에 댓글을 남겨주세요. 누가 먼저 찾는지 함께 볼까요? 자, 더 이상 기다리지 마세요. 바로 새롭고 완벽하게 작동하는 99 Night in the Forest 코드로 넘어가 볼까요? 코드는 바로 이 영상 바로 다음에 시작되니 끝까지 시청해주세요. 그리고 새로운 코드 업데이트를 놓치지 않으려면 구독하고 종 모양 아이콘을 켜는 것도 잊지 마세요. On and on we'll go through the wastelands, through the highways, and on we'll go. See the horizon turn us to thousands, and we'll grow in number, fueled by them to see the horizon turn us to thousands, and on we'll go through the wastelands, through the highways, till my shadow turns to sun rays, and on close till I get up. Time is barely on our side.